안녕하세요. 반갑습니다. 아트쇼핑 작가 윤쌍웅입니다. 자, 사진 지금 보시는데요. 자, 이분이 가수 박성현 씨입니다. 가수 박성현 씨고요. 자, 이렇게 꽃길 인생이라는 요즘 인기 가수이시죠. 이분이 며칠 전에 제 작업실에 다녀가셨습니다. 자, 이렇게 앨범을 하나 선물 주시고 가셨는데요. 가수 박성현 씨 2025년 8월 31일 날 다녀가셨네요. 꽃길 인생이라고 굉장히 요즘 히트 치고 있죠. 다른 가수들도 많이 부르고 있고요. 굉장히 성실하고 제가 대화를 몇 시간 나눠보니까 굉장히 좋은 분이더라고요. 굉장히 그 마음이 착해요. 자, 지금 보시는 이 사진은 박성현 씨가 저한테 구입해서 가져가셔서 아파트에 걸고 계시는 작품인데, 이 작품을 걸고 하시는 일이 너무 잘 된대요. 그래서 이게 이제 제 화집에 이렇게 실려 있는 사진인데요. 자, 이 작품으로 추가 구입을 결정을 하시고 가셨습니다. 잠시 후 제가 그림을 보여드릴게요. 이 작품이 앞에 사진으로 보셨던 것보다 여기에 걸려있는 이 사이즈보다 한 4, 5배 정도 큰 사이즈입니다. 네. 굉장히 히트치고 있는 작가님께서 이 작품을 거시고 너무나 좋은 기운을 얻었다 하시고 굉장히 바쁘게 활동을 하신다. 그래서 이 작품으로 추가로 더 걸고 싶다 하시고, 앞에 걸려있던 그 그림을 걸고 더 바빠지셨다면서 큰 작품 한 점을 더 걸고 싶다 하시고, 굉장히 큰 아파트, 좋은 아파트로 이사 가시기 위해서 리모델링 중이랍니다. 네, 실제 작품도 제가 한번 보여드릴게요. 자, 지금 보시는 작품이 실제 이제 박성현 가수님 댁에 갈 작품이고요. 가로 약 2m, 세로 약 80cm 정도. 네. 호수로 치면은 100호 사이즈라고 보면 됩니다. 자, 이 작품을 보시고 가셨고, 이 작품을 아마 하시게 될 것 같아요. 결정하신 거나 마찬가지죠. 다만 지금 보시는 액자가 마음에 안 드신다 하셔서 액자는 심플하게 깔끔하게 새로 해드리기로 했습니다. 자, 제 팬이 되어주시고 저도 팬인 박성현 가수님의 소장 작품